హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. నేను మీ సరిత బనాలా. ఫ్రెండ్స్, ఎట్లున్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు ఒక మంచి రెమెడీతో మళ్ళీ మీ ముందుకు వచ్చింది ఈ సరిత బనాలా. ఫ్రెండ్స్, ఇది చలికాలం కదా, పిల్లల నుంచి పెద్దల వరకు ముక్కు దిబ్బడ, చెస్ట్ పెయిన్, ఆస్తమా లాంటివి, గొంతు నొప్పి వస్తుంది. చాలామందికి జెండబొమ్మ అట్లాంటివి అలవాటు ఉండదండి. సో వాళ్ళ కోసం చాలా లైట్గా తక్కువ పవర్లో ఉండి మంచి పనిచేసేది ఒక రెమెడీ తీసుకొచ్చానండి. ఇక్కడ చూడండి ఫ్రెండ్స్, జిందాతిలిస్మాత్ అండి. ఇది చాలామందికి తెలిసిందే. నెక్స్ట్ వచ్చేసి ఇక్కడ ఏంటి పక్కన ఉన్న చూడండి, పెట్రోలియం వ్యాస్లిన్ జెల్లీ. సో అది 5 రూపాయలకే వస్తుంది. సో ఈ రెండు కలిపేసి మంచి జెల్ తయారు చేశానండి. సో ఇది ఎట్లా తయారు చేయాలి ఏంటనేది ఇప్పుడు మనము వీడియో చూసేద్దాం. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, ఇప్పుడు ఒక చిన్న గిన్నె తీసుకుంటున్నానండి. నేను చాలా తక్కువ క్వాంటిటీలో చేసి చూపిస్తున్నాను. మీరు ఒకసారి చేసుకున్న తర్వాత మీరు ఎక్కువ చేసుకోండి. ఇదేంటంటే పెట్రోలియం వ్యాస్లిన్ జెల్లీ అండి. ఓన్లీ 5 రూపీస్కే వస్తుంది. నెక్స్ట్ ఐటమ్ వచ్చేసి జిందాతిలిస్మాత్. ఇది చాలా మంచిదండి ఆరోగ్యానికి. నేను ఒకటి పాత వీడియో కూడా చేశాను, మీరు వీలవుతే చూడండి. నెక్స్ట్ ఫ్యూచర్ వీడియో కూడా నేను ఇంకొకటి చేసి చూపిస్తాను. దీంతో చాలా రకాల రోగాలన్నీ మాయమైపోతాయండి. చాలా మంచిది. సో ఈ రెండు ఉపయోగించి ఇప్పుడు నేనేం చేస్తానంటే నోస్ రిలీఫ్ బామ్ అనుకోవచ్చు. దాన్ని మనం ఏ రకంగా తీసుకోవచ్చు అంటే హోమ్ మేడ్ నోస్ రిలీఫ్ బామ్ అని అనుకోవచ్చు. సో దీనికి కావాల్సిన పదార్థాలు ఏంటి? పెట్రోలియం జెల్లీ అండ్ జిందాతిలిస్మాత్, అంతేనండి. నేను కొంచెమే చేసి చూపిస్తున్నాను, ఎందుకంటే చాలా చేస్తే నాకైతే ఇది ఏంటంటే మామూలుగా అయితే మా ఇంట్లో అన్నీ మేము ఆల్రెడీ రెడీ చేసి పెట్టుకుంటాము. సో మళ్ళీ ఎక్కువ చేస్తే వేస్ట్ అవుతుంది కాబట్టి కొంచెం చేసి ప్రాసెస్ చూపిస్తున్నాను. సో మీరు కూడా ఇంతనే చేసుకోండి. మీకు బాగా అనిపిస్తేనే మీరు చాలా చేసుకోండి. ఓకేనా ఫ్రెండ్స్? చాలా తక్కువ అమౌంట్లో మంచి మెడిసిన్ అయితే నేను చేసి చూపిస్తున్నానండి. సో ఇలా మనం ఏంటంటే నేను తీసుకున్న కొద్దిగా వ్యాస్లిన్కి నేను ఒక 10-20 చుక్కలు అనేది నేను ఏమంటారు జిందాతిలిస్మాత్ వేసేస్తున్నానండి. మీరు ఈ పద్ధతిలో వేసి మీరు ఇట్లా కలుపుకోవచ్చు. లేదా మీకు కలపడం ఇబ్బందిగా ఉంది, రావట్లేదు అనుకుంటే మీరు ఏం చేస్తారంటే ఒక స్టీల్ది గిన్నె తీసుకొని అందులో మీరు వ్యాస్లిన్ ప్లస్ జిందాతిలిస్మాత్ వేసి కొంచెం ఇంకొక గిన్నెలో వేడి నీళ్ళు పోసేసి ఆ వేడి నీళ్ళలో ఈ గిన్నె పెట్టేశారనుకోండి, ఇది మొత్తం కరిగిపోతుంది. ఆ తర్వాత ఏదైనా ఒక డబ్బాలో వేసేసి మీరు అది కరిగిపోయిందని వేసేసి జరసేపు ఒక 5 నిమిషాలు మీరు ఫ్రిడ్జ్లో పెట్టండి. లేదా 10 నిమిషాలైనా సరే అండి. మళ్ళీ మొత్తం ఎట్లుందో అట్లా మంచిగా ఫస్ట్ లేక జమ అవుతుంది. మళ్ళీ ఏంటంటే మనకి వ్యాస్లిన్ ఎలా ఉందో అలా తయారవుతుంది. కానీ మనకేమవుతుంది, నోస్ రిలీఫ్ మంచి కోల్డ్ క్రీమ్ అనుకోవచ్చు, పెయిన్ రిలీఫ్ బామ్ అనుకోవచ్చు తయారైపోతుంది. సో ఫ్రెండ్స్, దీన్ని జాగ్రత్తగా మనకు కొంచెం పేషెన్స్ ఉంటే మంచి తయారు చేసుకోవచ్చు. జాగ్రత్తగా దీన్ని కలపండి, చూస్తుండని. మీరు కలుపుతూ ఉంటే ఇది మంచి ఒక పెయిన్ బామ్ అయిపోతుంది. నోజ్ రిలీఫ్ పెయిన్ బామ్ అనుకోవచ్చు. మనకి గొంతులో మంట వచ్చినట్టు అనిపించిన, చెస్ట్ పెయిన్ ఎందుకు వస్తుందంటే గ్యాస్కి వచ్చే పెయిన్ కాదండి నేను చెప్పేది. మనకి జలుబుతో ఇట్లా పట్టేసినట్టు అనిపిస్తుంది, ఆస్తమా లాంటిది, హెడేక్ బాగా వస్తుంది, సైనటిస్ కానీ మైగ్రేన్ కానీ, నోస్ రిలీఫ్ కాకుండా మొత్తం బ్లాక్ అయిపోతుంది కదా. అలాంటప్పుడు ఇది మన పెద్దలకి కొంచెం తక్కువ పనిచేస్తుంది, కానీ చిన్నపిల్లలకైతే కిర్రాగ్గా పనిచేస్తుందండి. మొత్తం పిల్లలకి జబ్బలకి, వెనకాల ఈపులో, మొత్తం గొంతుకి, నుదుటికి అంతా రాసేసారు అనుకోండి, చాలా మంచిగా హాయిగా నిద్రపోతారు పిల్లలు. సో ఫ్రెండ్స్, చూసేసారు కదా, ఇంత ఈజీ నోస్ బ్లాక్ పెయిన్ రిలీఫ్ బామ్ తయారు చేసుకోవచ్చు అంటే చాలా ఈజీ అండి. మీరు ఆ వ్యాస్లిన్ డబ్బా ఉంది కదండి, ఆ డబ్బాలోనే మీరు ఈ చుక్కలు వేసేసి కలిపేసుకొని మూత పెట్టుకున్న సరిపోతుంది. లేకపోతే ఏదైనా మూతన్న చిన్న కంటైనర్స్ ఉంటాయి, పాత ఈ జెండు బాంబు ఉంటాయి, అందులో వేసేసుకోండి. చూడండి ఇది ఎలా ఉందో, అంత థిక్గా ఉంటుంది, చాలా లైట్గా అనిపిస్తుంది. మనకి వ్యాస్లిన్ ఎలా ఉంటుందో అలానే ఉంటుంది. ఇలా మనం అప్లై చేసేసుకొని కొంచెం ఒక 2-3 నిమిషాలు ఇలా మనం మసాజ్ లాగా చేసుకుంటే మనకి చాలా రిలీఫ్ ఉంటుందండి. నోస్ అయితే హెడేక్ వచ్చినా కూడా మీరు వాడండి. చూడండి ఫ్రెండ్స్, చాలా బాగుందండి. స్మెల్ అయితే చాలా కిర్రాకు ఉంది. నేనైతే నా దగ్గర ఒక పాత కంటైనర్ ఉందండి, అందులో పెట్టేస్తాను. ఎందుకంటే ఇది చాలా కొంచెం ఉంది, కంటైనర్ చాలా పెద్ద ఉంది, అందులో పెడితే కొంచెం చూడడానికి అంత సాటిస్ఫై ఉండదు. మీకు చూపించాలి కాబట్టి చూపిస్తున్నాను. సో ఇందులో పెట్టేసి నేను మూత పెట్టేస్తానండి. ఇది మనకు 1 మంత్ అయినా కూడా పాడవదండి. చిన్నపిల్లలకైతే ఇది నేను ఇప్పుడు చేసిన క్వాంటిటీ అయితే వారం రోజులు వస్తుందండి. పెద్దవాళ్ళకైతే మనం ఒక రోజులో కూడా ఖతం చేయొచ్చు, మనం వాడేదాన్ని బట్టి ఉంటుంది. మీరు ఏంటంటే మీకు ఘాటు అనిపించట్లేదంటే ఇంకో కొంచెం ఎక్కువ వేసుకోండి. పిల్లలకైతే తక్కువ వేస్తేనే బెటర్ అండి. సో ఎవరికైనా డబ్బాలు లేవంటే ఇందులోనే మీరు కొంచెం చుక్కలు వేసేసి
ఇందులోనే కలిపేసి పెట్టేసుకోండి, సరిపోతుంది. ఓకే ఫ్రెండ్స్, వీడియో నచ్చిందా? నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈరోజు నా వీడియో చూసి ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.